1971 সালত মুক্তিযুদ্ধ অইয়ে, বাংলাদেশ স্বাধীন অইয়ে। 1975 সালত আমা ঘরত ইগ্গো ট্রাঙত ইগ্গো পাকিস্তানি টেঁয়া দেইক্কুম। ভাই, ইবে হি পাকিস্তানি টেঁয়া? থ থ হর থ। তুই সিয়ন থাকতে অসুখ অইছে। সে টেঁয়াবো নিজে নিজে দুমরত ইত্ত দিগ্গো থ না, ছাগল মানি থই দুঙ্গে। এক্কে তো বাক্কেলে জাঙল, এন্তে ন চলিবো আর। থ না। তে 1986 ইংরেজিত গন্ডগোল অলো। সে পাকিস্তানি টেঁয়া হুদু বললো হন বলং আর। 1988 ইংরেজিত মোরে ঠাউরো ফালে ধরলো। ঠাউরুম, ঠাউরুম, ঠাউরুম। হঠাৎ ইদে বাবার দো দুমরত ইত্ত এক্কান ছাগল মাইন্যে আগে। থাম মাইন্যে তো ছিঁড়ি যাবো, ছিঁড়ি দি যা ফরিবো। সেক্কে চাংমাউন, পানছিরি এলাকার চাংমাউন ভারতত আগন নয়। যে কোনো মুহূর্তে এই ফারে যে ফারে। রেত দিন 24 ঘন্টা খুলা। কিন্তু মুই ঠাকুর, তারা বেশি দি মুই ছাগল, ইয়ান তো সব বিরোধী হাম, ইয়ান ন অইবো। তে পানছিরি এলাকার লগাং বরহলগত ইগ্গো বুড়ো ভান্তে এলো। তে মইন মাইন্যে, ছাগল মাইন্যে, শুয়র মাইন্যে, হুলে ফাউরে ফুজো আত দিনে দি ছিঁড়ে দে। তে তাই দি দিয়ো। ভান্তে, আমা বাবার দুমরত ইত্ত ইগ্গো শিয়াল ছাগল মাইন্যে আগে। সে ছাগল মাইন্যে ইদে ছিঁড়ি ফারিবো নি? ফারিবো, ফারিবো। তে হি লাইবো? ফল ফার মেমা মেছিরি দক্কানি লাইবো। আরো লাগিবো দে ইয়া, সাদা মার্কিন হাবর এত গইল লাগিবো। এক শুনি মোর বাড়ি ইচ্ছু। তে ঘরত ইচ্ছু। বা, তোর ছাগল মাইন্যে ইয়ান দুমরত ইয়া, বড় লগ বুড়ো ভান্তে দি ছিঁড়িলে হি বুঝে? ফারিবো তো হয়, ফারিবো, ফারিবো। তে বাজারত যিনে যে বাজার গরি আইন্যং অই, এক শুনি মঙ্গলবারে বড় লগ বুড়ো ভান্তে দি যিয়ে। বড় হলো হিয়ঙান সেক্কেনে অলদে গুদম। গুদমর দইনে ফুগে হুন্নত ভর এক্কা হাতল আছিল। সে ভর এক্কান উদন এলো। দিবেজ্জে দে ফানা রোদ, দাং দাঙে রোদ। হাতল আছে তলে ফুজো ফাতি দিলো। ফুজো ফাতে ফাতে এক পর্যায়ে ইন্দির নি যায়, উন্দির নি যায়, যেটা দিয়ে, ইচ্ছে, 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 ইচ্ছে। দেবতা ইচ্ছে। আর দেবতা ইচ্ছে, দেবতা সে মাতে। দু, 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 ও, ইয়ে, মার ওর দুনে ইচ্ছে। তোমার ফুজো গুজি লইয়ে, সির দিয়ে কই হর। আও ইয়ে আয়, তুই আগে আয়। ওটা দেবতা সে মাতে, দেবতা ইচ্ছে, ইচ্ছে হরেনি। তে কি দে, ভান্তে অইলং রাজবন বিহারত। চিরদিন জিনিস দিলুম দে, কোনো কোনো মানুষ যান। ভান্তে, মবো অসুগনে ছাগল মাইন্যং, শুয়র মাইন্যং, সে মাইন্যন হেরি ছিঁড়িম। দে, ছাগল শুয়র বদলে সংঘদান, অষ্টপ্রসাদ, জিয়ান ফার সিয়ান আন, ভান্তে ফাঙ্গুরি আন, উচ্চর গুছি দিলে অলো। আরেক দাই যান, ভান্তে, মুই দে কি দে মবো অসুগনে সংঘদান অষ্টপ্রসাদ মাইন্যং, সে মাইন্যন হেরি ছিঁড়িম। দে, তোর সংঘদান অষ্টপ্রসাদ জিনিস চিনি আন। তে ভান্তে ফাঙ্গুরি আন, উচ্চর গুছি দিলে অলো। সেঙ্গতে অতে ইগ্গো দে জি, ভান্তে, মুই দে মবো অসুগুন এক্কান মাইন্যঙে, সে মাইন্যন হেরি ছিঁড়িম। হি? হদে মদ মাইন্যঙে, মদ, মদ, মদ। সে মদ মাইন্যঙে হেরি ছিঁড়িম। হদে, ও, থক কর, থক, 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 ন ছিঁড়ি, ন ছিঁড়ি, ন ছিঁড়ি। আবার দেখ না, ছিঁড়ে দে না, নহে মুদি আয়। মাইন্যে কিনে ইয়ে, নহে রে পালাতে। মাইন্যে ছিঁড়িলে তা সমাজ হবা, দুজ্জে হবে না বুজ্জে হবে, বাধ্য নে হবে। থক ন ছিঁড়ে, না, ভান্তে কে ছিঁড়ে দে না। ও, খুঁজলি ঘুরিল, নে ভান্তে ছিঁড়ে ন দিল। বনভান্তে, মদ মাইন্যে, দুন্ন মাইন্যে, চুরি মাইন্যে, তিনান মাইন্যে ছিঁড়ে ন দে। আবার বান মাইন্যে ছিঁড়ে দে। বান ন হেলে তো মরে। সে বান মাইন্যে ছিঁড়ে দে। তে মদ ন হেলে দুন্ন চুরি ন হেলে মরে না নাহি। ন হেলে তো আরো ভালা দে। এসা ছিঁড়ে ন দে। তে আর সংঘদান সব মাইন্যে ছিঁড়ে দে, আর কি দে ইয়া, শুয়র মাইন্যে ছিঁড়ে দে, আসি নাতি ছিঁড়ে ন দে। ইয়ে দে। ছাগল শুয়র যেক্কে মানে সেক্কে ফাফ অয়। সে প্রাণী উত্তি সিয়ান। ছিঁড়লে ফাফ অয়, ছিঁড়ে তুইল্লে ফাফ অয়। ইক্কে তে ন বুঝিনে মাইন্যে যদি বনভান্তে ছিঁড়ি ন দিলে, তে গলত যিনে যে গেছে গেছে হাবিবো, ছিঁড়ি ফাগই, ফাফান আরো বাড়ে ফাগই। এই ফাফান ন বাড়িবেত্তে, সেনলে সংঘদানর জিনিস লই, ছাগল শুয়র মাইন্যে ছিঁড়ে দে। তে সংঘদানর মাইন্যে, সিনি তো পুণ্য হাম। যেক্কে মানে সেক্কে পুণ্য অয়, ছিঁড়লে পুণ্য অয়, ছিঁড়ি সারি তুইল্লে পুণ্য অয়। সেনলে সিনিও ছিঁড়ে দে বনভান্তে, পুণ্য বৃদ্ধি অবাত্তে। তে মন মাইন্যান, মন মাইন্যান অদে যেক্কে মানে সেক্কে পুণ্য অদে। ছিঁড়লে ফাফ অদে। ইয়ে হেব অদে। হে কি অদে, হিত্তে কি অদে পুণ্য অয়? পঞ্চশীলর মধ্যে সুরামেরয়মজ্যপমাদাট্ঠানাবেরমণীশিক্ষাপদং সমাদিয়ামি। ইচ্ছে যদি মদ জংলা মাতালে যদি নই হাইমার, এই শিক্ষা গ্রহণ গরঙর। এই সে 5 নম্বর শীল্লো দলে দালে লইয়ে দে এক্করে। যেক্কে মানে। এই যেক্কেনে কি অদে, সে মদ মানিলে পুণ্য অদে। এই যে পুণ্যর দ্বারাই, তে সে কি অদে, ইয়া, তে ফল ফায়। এই কি অদে, কুটিরর দইনর মুরবত বৈদ্য দিয়ে। তে বৈদ্য তো তাবো অসুখ নেই, ফইল্লে কি অদে তে বৈদ্য লই চিকিৎসা গরি দিয়ে। সপ্তাহ 2 সপ্তাহ ন বারে। ফাঞ্জির বাজার যিয়ে, এগ্গুয়া কি অদে, মানে কি ডাক্তার যে অজিতেত্তুন কি অদে, এলোপ্যাথিক দারু আইন্যে গই, সিন হাবে যিয়ে, সপ্তাহ 2 সপ্তাহ। কিচ্ছু ন অয়। যেনে তা ফুসুক গরি দিতে। আমা চাংমা দো ফসা অসুখ অলে হে, যে যিয়ান আই তে সিয়ান মানে, মদ হেলে মদ মানে, ধুন্ন হেলে ধুন্ন মানে, সুগরি হেলে সুগরি মানে, সবাই ন তে এক চামচ ভাত অলে মানে, আমি তো বারি মদ খাং। এক্কা মদান মানি চাং। তে মদ তো মানি। জো ভগবান, মো বউ জানি এই অসুখানত্তুন মুক্তি ফাই, গম অই যায়। মো বউতে বউ আনিলে, মো বউ বই মেলাত সালাম গরি গজে, মদ বোতল গজে দিলে, তে হেম, নইলে ন হেম। সেরে মাইন্যে 2 দিন পরে ফুসুত গম অইয়ে দে তাবো অসুখান। হ্যাঁ, ঠিক আগে। এই যে অদে ফরানে মাগে ন হাই, ফরানে মাগে ন হাই, ফরানে মাগে ন হাই। মাইন্যে ফরা দি বলে এমন অবস্থা অইয়ে, বেল্লে অলে মদ হেবার সময় ফেলে, মাথা ঘুরায়, হলানি আছে, পেট্টো ফিরে গরে, হি গরিবো হন ন ফারে আর। তে এগ্গুয়া আদম্মে সমাজ দিছি, বেই, মত্তান মানিনে মানি, মো সমাজ, মো বউরে রক্ষা গইজ্জং। সেই মত্তান মানিনে মদ্দে মুরি ফরক্ত অইয়ে দে। ইয়ে দে, এন্নি উপদ্রব গরা শুরু গইজ্জে দে ইয়ে। ও বেই, এক মাস যহন ধৈর্য ধরি ফাইজ্জস, ন ইয়ে গরিনে। আরেক মাস ধৈর্য ধর। সর্বমোট 2 মাস ফেলে ফেলে দেখিবি দে, তোর সে উপদ্রব মানে আইতে কমি যাইবো গই। এনে মাইন্যে মাইন্যে ন ছিঁড়ে হেলে গই, তাবো হনে কেন অলে, সে দরইও ন হায়। আর তা আদমে সময় বেবি হইয়ে। 2 মাস ফেলে ফেলে বলে কি গম অই যাইবো গই। হে ধৈর্য ধরি থাকতে, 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 থাকতে। সত্যি সত্যি আরো 1 মাস পর, 2 মাস পরে নেই, পরে দি আইতে উপদ্রব মানে হমি যাইয়ে গই। হেলে ফারং, ন হেলে ফারং, হেলে ফারং, ন হেলে ফারং। এসেক্কে তা মদ কি সমাজ জিনে দি বলে বেড়াই অই, অত্তে অত্তে। তে তা সমাজ জিনে তো হান। গল ল ল ল, যহন গল সব তালিবাক বিল্লে অলে। যহন মদ বন্ধ গর গলায়, তুম্বাই বিলে। সুদ অইবো, সুদ অইবো, সুদ অইবো। আর হেবার মনে হর, মাইন্যে ন ছিঁড়ে হেরি হেবো। হিন্দি হেবার মনে হর, তে কেন নয়। যেলেকা বুদ্ধি নিগিল্লি। মুই তো হনো ন হং। মো বউতে 15 বছরে বউ আনিম, 20 বছরে বউ আনিম, 25 বছরে বউ আনিম। মুই তো মো বউতে বউ আনিলে। সে কি বুলে? সে মেলাত মদ বোতল গুজি দিলে, হেমে। 14 বছর যে বউতে, বউ তো আলামি। বউ আনি দিব। তে তোমারে তোমারে, ফাঞ্জির বাজারর উগুরেদি, হানুঙ্গপাড়া। হানুঙ্গপাড়া ফুজিমেদি, রিঙ্গে সারা ওয়াদা করা দিবে, তে হাবি হই। আনি দি। তে তার মাইন্যা অনুসারে তা বউ বইসে দেন, সালাম গরি মদ বোতল গুছে দন। গল ল ল ল ঢাললে, গুত গরি। ইচ্ছে দে, ইললো। বালক দিন অল ফরানে মাই তে সিঞ্জে হেবিরে তে ইলই। এই সে তে হাদে, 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 হাদে। যেরে তে তা বউ বউ হাই। যেরে দিয়া পুদে এতর অলে গই কুজ্জে ফাজান। এতর অলে কুজ্জে বিলে লাক পাবি অলে। একদিন অইলে বাফত্তুন উইট্টে এক্কা তাগত লইজ্জে। আয় হয় বলে বিহু, এক্কা হুবত চিনাং। বাফর সে হইতা দিনে দি, ফোঁত যে এক্কা হুরলান। আয় হয় বলে হন আগে লাগত ফাই। আয়, আয়, আয়। তে যেক্কে বাফর সে ফাত ফারাফারি গত্তন, তে এগ্গুয়া আদমি মাইঞ্জে দেইক্কে গই। তে হারি লদে গই জিনি যে, তা তান গা গরি দন। সে হতানর ফরেদি, বুইদ্দিয়ে চিন্তা গরেত্তে, এই ফোয়া বলে এক্কান ঘরত থাই ন ফারিবো। সাদে এসে, মুই জানি গং দি যিদুম। তে আগে মোরে হুলছে, তা দাই হুরলা বসি দিলুম। মুই আগে সাজিলুম। এই, যা, বেহু, যুদ্ধ। যহন যুদ্ধ গরি দি, ফইজ্জে বিপদত। তে অলে সেক্কে অমদরে মদ খাই, ফরিয়া ঘরত গাবুল ন জুয়াই। তে বানা চাইর ফাইচ্চো গুরু চরি ফারে দে। চাইর ফাইচ্চো গুরু চরি মুক্কো ফালাই ফারে দে। এই তা মুক্কো গাবুল সাবুল গুরি গুরি, ফোয়াছা ভাত হাবাতে, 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 লেদা অই। যেরেদি আরো তা বউরে ডাকি দুয়াই ভরি গিয়ে ঘরত। দে, আরো দিয়া ফুতে মদ খাই একত্তর অলে হইজ্জা বাজান। হিত্তে হইজ্জা বাজে, ও মদ খাইলে মঅ দানি বেঙা বেঙা, মঅ বউ সইজ্জো গরি ন ফারে, মঅ বউ দানি বেঙা বেঙা, মুই সইজ্জো গরি ন ফারং। মদ খাই হইজ্জা বাজে দে। 9 মার অই বলে। তে ন হেলে, তা বউ হে আইলে গই। যত বেঙা বেঙা হতা হক না, জোর তাই। হইজ্জা ন অয়। থাকতে থাকতে আরো ফরানে মাগে, আরো হাই অই। আরো হইজ্জা বাজান। এই সিনত্তে পূজ্য বনভান্তে মন ভাঙি ছিঁড়ে ন দে। দে, কি দে, ওই, ফাঁসিরে দে। তে মিতিচ্চে মা, তে তা বউ তে মাইঞ্জে, তে মাইঞ্জে এন্দ, তে এন্দ, তা বউ ফোন ছিঁড়ি দিবাক্কে। না, না। মিতিচ্চে মা মাইঞ্জান বউ ফোন ছিঁড়ি দিবাক্কে। হি। দলে দলে লেখাপড়া শিখি গেছে ভাই। ফাইট গরিবাক, চাকরি ধরিবাক। এসে মাইঞ্জা ছিঁড়ি যাইবো গই। ইয়াতে বানা কি দে, বান্দি দে ছিঁড়াতে, আসল মাইঞ্জা তো রসি গই। এই চাকরি ফেলে, ওই যে কি দে, ইয়া, এই কি হয়, বুদ্ধ, তার কি দে, ইয়ে বো, কি দে, চন্দক ভান্তেরে, চন্দক ভান্তের মনত দুখ অইলো দে, মুই সিয়নত্তুন ধরি বুদ্ধরে হারা হইয়ং বুদ্ধ লই। তারা কি দে গাবুর সাবুর, গাবুর নেই, তারা ইন্দি উন্দি কি লই বেরিয়ো। যেক্কেনে যেইন্নে তে গৃহত্যাগ গরের, সেইন্নে গরা ফিত্তি লই মুই তারা বারি দং গই। তে মুই বুদ্ধরে হেতক্কানি হাম গরি দুম। মুই তে বুদ্ধ না গরে দি, মুই তাইতো প্রয়োজনে মোরে হনো পদবি ন দে। সারিপুত্র মোগ্গল্লান তারা হি গইজ্জন দে বুদ্ধরে। তারে বা কি দে অগ্রশ্রাবক, মহাশ্রাবক মানে কি দে বানাই দি। এই সিনল্লাই সারিপুত্র মোগ্গল্লান ভান্তেরে লাক করে বানা গবে দে, গবে দে। বুদ্ধ দে চন্দক, তুই তো সে তো বড় লোক আমজ, আগত যাই পুণ্য ন গরজ। তে তুই যা ভাই গই তো তুই তো তুই বিয়ে দো। হে না, মোরে কা পদবি দিয়া ফরিবো। তে হি পদবি দিয়ুম তোরে, তোর হনো যোগ্যতা নেই। এ যে তার মনত দুখ। তে মনত দুখ কিনে, হে যে বুদ্ধ বুঝাইলে ন বুঝি। তে এক সময় কি দে, বুদ্ধ পরিনির্বাণ যাইবার আগে তে হইয়ে। হে, কি দে, আনন্দ, চন্দকরে ব্রহ্মদণ্ড দগই। এতক বুঝিলুম, বুঝি ন ফারিলুম। ভগবান ব্রহ্মদণ্ড হেন, তারে হনো জনে নয়ও মাতেবা। তা সরে কি দে ফাঙত ন যাইবা। তার লই হনো এক্কা বিনয় কর্ম ন গরিবা। তারে এক গাইচ্চে গরি থবা। তে বুদ্ধ পরিনির্বাণ যানর ফরেদি প্রথম ধর্ম অধিবেশনত আনন্দ ভান্তে বেক ধর্ম আবৃত্তি গরি গরি গরাই সে হতা ভিক্ষু সংঘরে হইয়ে। ভিক্ষু সংঘই হদে, আনন্দ, ইকে তারা হন্না হইবো গই? আমি তো ধরি, আমি তো ধরি। এই, তুই হগই, বুদ্ধ তোরে দিয়ে, তোরে জ্বর হইয়ে। যা। তে মনে নয় ইয়া, ওরে বুদ্ধ হইয়ে, ইন্দি ভিক্ষু সংঘ হদন, তে যাবি। যিনে যাই বলে হইয়ে। বন্ধু চন্দক, তুই বেজার ন অইস। ইয়া হনো মই ইচ্ছে গরি নে মুই তোরে ইয়ে দে, এ হতা ন হঅ দে। ভগবান বুদ্ধ পরিনির্বাণ যাবার দি, যাবার আগেদি, তে হইয়ে, চন্দকরে এত মানা গরিলুম, সারিপুত্র মোগ্গল হিচ্ছু ন বাত্তি আই। তো বুঝি ন ফারলুম, এই আনন্দ, মুই মরি যানর ফরেদি, তুমি চন্দকরে ব্রহ্মদণ্ড দিবা, তার লই হনো জনে ন মিলিবা, তার হনো বিনয় কর্ম ন গরিবা। সিয়েন শুইন্যি চন্দকে বলে, হে, তো মানে কি দে, মনত আঘাত পেইয়ে। চিন্তা গরিল দে, ও, মানে কি দে, যে বুদ্ধ তে, মানে মুই তারে এত কি দে, চিনত্তুন দে হারা হই, হারা হেলাইয়ং। এই কি দে তারে এত উপকার গইজ্জং। তে পরিনির্বাণ যাইবার আগেদি, তেও মরে তিয়াগ গরি গেল গই। আর অন্যান্য গিয়াতি তো বেক্কুন তিয়াগ গরিলাক। এই যে মনত দুগে, হারে হনে ন মিলিবাক আর, এই হারে জন হয়তো ন যায় আর। হে বানা ভাবনা গরি গরি, ভাবনা করতে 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 এক সময় এক্করে অরহত অইয়ে। অরহত অইনে, তে আনন্দ ভান্তে দে যাইয়ে। বন্ধু আনন্দ, এই, মুই যে বুদ্ধ হতারে উল্লো উল্লো গইজ্জং, ইয়ান মর ভুল অইয়ে। তুই মরে মর ভগবান বুদ্ধ যে ব্রহ্মদণ্ড দিয়্যে, সে দণ্ড আর মরে উইথড্র গর, প্রত্যাহার গর। তে আনন্দ ভান্তে হইল দে, বন্ধু কি দে চন্দক, যে মুহূর্তে তুই অরহত অইয়স, সে মুহূর্তে তোর ব্রহ্মদণ্ড automatic withdraw অই যাইয়ে গই হর। এই মিতি জামা মাইয়্যা নু। যে মুহূর্তে কি দে, মিতে মুহ লেখাপড়া সাইজ গরি চাকরি হইবাক, অটোমেটিক মাইয়্যা ছিঁড়ি যাইবো। বেশ গরি ফরক, বেশ গরি ফরক। দিলে দিলে ফরক দে। তে মিতি জামাই তো মাইয়্যা দে, এই, হারন মা বাবা তো ফৌসারে হইত পায়। হইত পেলে মা বাবা ফৌসার ভালেত চায়। ভগবান বুদ্ধ হইয়ে দে, ফৌসার ভালেত চাইলে তুমি ফৌসারে ফাঁচ প্রকার সম্পত্তি হামি ফেলি দি যাইবা। স্থাবর, অস্থাবর, জঙ্গম সম্পত্তি, জাগা জমিন, বিল্ডিং, স্থাবর সম্পত্তি, ধান চইল টেঁয়া ফইসা, অস্থাবর সম্পত্তি, মইষ গরু, এত গরু, জঙ্গম সম্পত্তি। ইয়ান তো বাবুদিন সম্পত্তি দি যাইবা। মা বাবা শ্বশুরিত্তুন জানি, এনে বাবুদিন সম্পত্তি ফেলে জীবনর মধ্যে স্টেবিলাইজ অইতে সহজ অয়। সবাই জানি মা বাবা শ্বশুরিত্তুন কিচ্ছু ন ফেলে, নিজে চাকরি বাকরি, ব্যবসা বাণিজ্য, হাম গরি উরাই জীবনর মধ্যে স্টেবিলাইজ অনা খুব কঠিন। সহজ বেক্কুনে ন ফারন। এই হয়েক গরে ফারন না। কিন্তু মা বাবা শ্বশুরিত্তুন ফেলে চাতি অয়। এই জন্য ভগবান বুদ্ধ হইয়ে দে ফৌসারে হইত ফেলে, এই বাবুদিন সম্পত্তি, স্থাবর জঙ্গম ইনি দি যাইবা। বানা ইনি ফেলে ন যাইবা। ইয়া, বাবুদিন সম্পত্তি ফেলে দি গেলে, দেখা যায় দে ফৌসান হয়দিন হান, কয়েক বছরে শেষ গরি ফেলান, ছারখার গরি ফেলান। সেন নিজে দিন সম্পত্তি, অঙ্গ সম সম্পত্তি কি? আমার আত ঠেং চোখ কান আমার দেহর অঙ্গ। আমি যিন্নি যাই সিন্নি যাই, আত ঠেং চোখ কান ব্যবহার গরিনে গরি, আমি কি হয়? এই গাবুর সাবুর গরিনে টেঁয়া ফইসা হামাই ফারি, হাই ফারি। আর সে সময় যদি আমি লেখাপড়া শিল্পতে যোগ গরি ফারি দে হয়, আর বেশ বেশ গরি টেঁয়া হামাই ফারি। এই সেনলত্তাই লেখাপড়া শিল্পবিদ্যা অঙ্গ সম সম্পত্তি অইয়ে। ইয়ান অলদে নিজ দিন সম্পত্তি। বানা এই বাবুদিন সম্পত্তি, নিজ দিন সম্পত্তি ফেলে ন যাইবা। আরো অনুগামী সম্পত্তি, ধর্ম বইন শিখাই যাইবা। কিয়া? অনুগামী সম্পত্তি ধর্ম বইন শিখাই ন যালে দেখা যায় দে বাবুদিন সম্পত্তি, নিজ সম্পত্তি লই যে পরিপূর্ণ সুখ ন ফান, শান্তি ন ফান। ইয়ান শুভাশিস বাবু এক সময় মোর লই ফোনত হতা হইতে হইতে, ভান্তে, আমি 1986 ইংরেজিত ভারতর শরণার্থী যিগই। থাকতে থাকতে মোর ইদু দিল দে, আহা, মুই জানি এই শরণার্থী জীবনত থাঙ্গে হয়, মোর লাইফ-আন তো এক্কেবারে শেষ অই যাইবো গই। না, মুই দেশ যাইমু দে। তে পানছড়ি এলাকাত গেলুম, থেবার পরিবেশ ন ফেলুম, খাগড়াছড়িত গেলুম, থেবার পরিবেশ ন ফেলুম, রাঙামাটিয়া সদর হিসাবে উদিলুম গই। অতে অতে আর্মি তালাশ গরন, অতে অতে আর্মি তালাশ গরন। এই আর্মি তুইচ্ছা থাই ন ফারি নি, উজুরে সার্বিয়াজ বাবু ঘরত উঠুম গই। সার্বিয়াজ বাবু অলদে জিএ সরকার, এরশাদ সরকারর পার্বত্য সমস্যার সমাধান গরিবাত্তে ট্রাইবাল কনভেনশন কমিটির নেতা। যখন সিধু উঠুম গই, আর হনো আর্মি তালাশ ন গরন আর। রাজনৈতিক আশ্রয় যেমন ফেয়ং, সিত্তুন বেশ দোল আশ্রয় ফেয়ং, অর্থনৈতিক আশ্রয়। বাবা তো শরণার্থী, মরে ঠিক মতো টেঁয়া দি ন ফারে। মর যেক্কে টেঁয়া লাগে সেক্কে সার্বিয়াজ বাবু মরে দিয়ে। মুই যে হাই স্কুল সেকশনে লেখাপড়া শিক্কং, ইয়ান একমাত্র এই সার্বিয়াজ বাবুর অবদানে শিক্কং। এই সেন ইদুত তুলি নি তুলি, মুই লেখাপড়া শিখি সবাই ঢাকাত যখন Australia education service ব্যবসা শুরু গইজ্জং, যতবার মুই রাঙামাটি যাং, ততবার এগ্গুয়া মিষ্টি প্যাকেট আতত গরি সার্বিয়াজ বাবু ঘরত যাং। ইচ্চে যাং, হিল্লে যাং, ফইজ্জু যাং, একদিনে সার বেডা মুক্কো মরে দেইক্কে হানে। নাদিন, তুমি দি ফুত ফুতে সমরাসুরে লেখাপড়া শিখিলা, লেখাপড়া শিখিছো ভাই। এই, তুই ঢাকাত মানে অস্ট্রেলিয়া দেশত চাকরি ব্যবসা শুরু গরিলি, তো হাক্কা এনবিআর চাকরি ধরিলো। নেই হর, এক মদে হর, শূন্য পেলো, শূন্য পেলো, শূন্য পেলো। মদ খাই তামুক লই বেজাল গরে, মদ খাই তামুক লই বেজাল গরে। সেরেত গরি ফেলাই যিয়ে গই। মুক্করে টেঙা হউরত সোনা হউরত রাগাই ফেলিলে, তারে যেন মনত এক্কানা সুখ ন দিলে, সে মুগে তা লগে থাইবো? যখন বুলে সাহেবি হইয়ে, স্যার, সুয়াজে মনত বুলে উদিল দে। নানু, হাক্কারে মদ খানা হনে শিকেইয়ে, তুমি না শিকেইয়ো? মুই যিক্কা তোঁয়াই দইলুম, মরে বেল্লে অলে হঅ। নাতিয়া, যা এক বোতল আনি দে যা। নাতিয়া, যা এক বোতল আনি দে যা। এক বোতল আনি দিলে, আজিল্লো তুমি দিজনে আধা বোতল, আধা বোতল, এক বোতল হঅ। হাক্কা দি বোতল হাই দিয়ে, বেশ কম না শিয়ান। তুমি না হাক্কারে শিকেইয়ো? ভান্তে হর, ভাঙি হলে মনত দুখ ফাইবো হিনি নানু, ভাঙি ন হঙর, মানে মনে মনে হইয়ুঙে। ফইল্লে মুক্কো আরে নে আরে, তে বিলে হাগরাছড়ি তলদি বেসরে তুই হুত্তুর উগ্গো মুগ লইয়ে আর। হে সে মদ হাদে হাদে গ্যাস্ট্রিক আলসারে, চাকরি ন তুম গরি ন ফারে, আন্দাজ গরি ভলান্টিয়ার পেনশন লবি। যখন পেনশন যিয়ে, আরো বেশ অবস্থা হারাপ অইয়ে। যেক্কে চাকরি এলো, অফিসত গেলে মদ হাই ন ফায়, গ্যাপ যায় মদ হানা। যখন চাকরি যাইন্দি, এক্করে দি দিনে বিজি গিয়ে, হিচ্ছু তালাশ গরি ন ফারে আর। এই তার যারে মুক্কো বিলে হোটেল ব্যবসা গরি গরি তারে ফালিয়ে দে। এই সিয়ান হর বড় দিকে হতে, ইহ, হর ভান্তে, মইজ্জে হর। মদ হাদে হাদে গ্যাস্ট্রিক আলসারে মরি যিয়ে গই। এই সারোয়াজ বাবু, তা ফোয়ারে বিল্ডিং তুলি ফেলাই দি যিয়ে, স্থাবর সম্পত্তি দি যিয়ে, ব্যাংকত লাখ লাখ টেঁয়া ফেলাই দি যিয়ে, অস্থাবর সম্পত্তি দি যিয়ে, ইচ্ছে গরি মইজ্জ গরি দি যাই ফাল্লুন। কিন্তু রাঙামাটিয়া শহর হুদু মইজ্জ গরি ফালাইবো, সে মইজ্জ গরি দি ন যায়। লেখাপড়া শিখে শিখে দোল চাকরি, এনবিআর চাকরি দোল ফেলাই দি যিয়ে। অঙ্গ সম্পত্তি দি যিয়ে। বানা এক্কান দি যাই ন ফারে দে কি ধর্মহান, অনুগামী সম্পত্তি। বেশি নয়, মদ ন হানা, জুয়া ন হানা, এই দিয়ান শিখাই যাই ফাত্তো, তা ফোয়ায় এই বাবুদিন সম্পত্তি, নিজর সম্পত্তি, সারা জীবন দোলে হাই যাই ফাল্লুন। তে এই যে মদ ন হানা জুয়া ন সিয়ান শিখাই ন ফারার কারণে, ইহকালেও সুখ ন ফেলো। তে পরকালে হুদু যাইবো গই, সে এরি মইজ্জে, এই তলমুক্কে যিবার শতকরা 99 ভাগ সম্ভাবনা আগে। সে অবস্থাত মইজ্জে। এই যে ভগবান বুদ্ধ হইয়ে দে, এই অনুগামী সম্পত্তি ধর্ম পুণ্য শিখাই যাইবা। তে ধর্ম পুণ্য হেরে শিখাই যাইবা, এই তুমি নিজেরাই, তোমা প্রধান ধর্ম শিখাইতে গেলে, তুমি নিজেরাই তোমা মা বাপ শ্বশুরিয়ে তোমারে হি দইয়া গইজ্জন, মিয়া গইজ্জন, উপহার সিনি তুলি দিবে। আজীবন তারা কৃতজ্ঞ থাইবা। কৃতজ্ঞতা বশত যিউন মরি যিয়ন তারা উদ্দেশ্য গরি অত দান ধর্ম গরি দিবা। যিউন বাঁচি এখন তারা আদে আদে ভাত পানি হাবার জন্য সচেতন গরি। এই মরি যিয়ে বাঁচে বেক্কুনরে কৃতজ্ঞতা মাসন গরি গরি, এই তোমা ফোয়াছারে কৃতজ্ঞতা ধর্ম শিখাইবা। তুমি নিজেরাই তোমা মা বাপ শ্বশুর হতা হতা উদিবা, বুঝিবা, উদিবা, বুঝিবা। সুপ্রতিপন্ন ধর্ম আচরণ গরি গরি তোমা ফোয়াছারে সুপ্রতিপন্ন ধর্ম শিখাইবা। তুমি নিজেরাই তোমা মা বাপ শ্বশুর নিরহংকার থাইবা, তার হতা হতা ন গরিবা। এই যে নিরহংকার থাই দে, তোমা ফোয়াছারে নিরহংকার থানা শিখাইবা। এন গরি মা বাপুনে ধর্ম আচরণ গরি গরি ফোয়াছারে ধর্ম শিক্ষা দেনা, ইবা অলদে 1 নম্বর, এক ধাপ থাদি। আমেরিকাত বিলে উগ্গো আমেরিকান সাহাব মিলে, তে অলদে তা বাপ মার বেগর ডাঙর জিবি, তে জিবি মরতে বসি যাই, তা নেক অলদে তা শ্বশুর বেগর সিগন ফোয়া। বউ যানার পর, ফাইচ্চো ফাইচ্চো ফোয়া যানার পর, হঠাৎ একদিনে সাপ্পিয়ে গাড়ি এক্সিডেন্টত মইজ্জে। এই সে হইতে দুঃখ করতে করতে টেঁয়া পয়সা হামি হামি ফাইচ্চো ফাইচ্চো ফোয়া ফালাইলো, লেখাপড়া শিখাইলো, চাকরি বাকরি ধরি দিলো। লেখাপড়া শিখাইলো। তে তা ঘরত বুড়ো বাপ মা এলাক। এই সে বুড়ো মা বাপ, বুড়ো শ্বশুর এলাক। সিউন একসময় তা ঘরত মরি গেলাক। তা মা বাপ বুড়ো অইয়ন নয়, আরো সিউন আনিলো গই। সিউন একসময় তা ঘরত মরি গেলাক গই। তা বাপ মা মরি যাইতে যাইতে তা ফোয়াছান বেক্কুন গাবুর সুন্দর অইয়ন নয়, লেখাপড়া শিখে টেঁয়া পয়সা হামাদন নয়। এই যেক্কে বিলে গিয়ে দে, এই অনে, সাহাব মিলে ফোয়াছাউনে হনে, মা, আমি সিগন তুলি দেইক্কি, তুই একজনে হামাস, আমি ফাইঁচ ভাই বোনে হেই। আর সেরবো সেরবো আজুনানো তুই ফালিয়স। একজন হামিনে যদি নজন মানুষ ফালাই ফারিলে তুই, আমি ফাইঁচ ভাই বোনে তোরাইতে ফালাই ন ফারতং। তুই যদি হনো হাম ন গরি যা, পেট ফুরিলে হেবে, ঘুম অইলে ঘুম যাবে, ঘুম অইলে লুং বেরে বেরে থাইবে। এই, তে কি হদে সে আমেরিকার মিলে ফোয়া অনে হন ঠাকুরে সিগে গই। ঠাকুর অনে দুই জাতে, হিন্দু অনে তারা ধর্ম ঠাকুর হন, চাকমা অনে তারা ধর্ম ঠাকুর হন। হিন্দু ঠাকুরে ন সিগে নয়, চাকমা ঠাকুরে ন সিগে নয়। হন ঠাকুরবো সিগে গিয়ে? আজল ঠাকুরবো, তারা মাবো, তারা মাবো। তারা মাবো, এই, তারা আজুনরে হি ব্যবহার গইজ্জে, তারা সিনত্তুন ধরি দেইক্কন দো। এই কে, তারা মা তারা সিন ব্যবহার গরা চইজ্জন। এই এনে মা বাফুনর ধর্ম আচরণ গরি গরি, ফোয়ারে ধর্ম শিক্ষা দেনা, ইবা প্রথম পদ্ধতি। ইবা এক্কেরে থেপ থাদি। তাই কিন্তু নেই, দুঃখর বিষয়। এই যে 2002 ইংরেজি হইতে 2025 ইংরেজি বেরে হই গেছে আমার। তে মমুজি তো ন হন নি। মুই এ দেশনা ফরাদি বিলে হন বিলে নি। সে ঠাউর হতা, ঠাউরে হয়। সিয়ান শুনিলে এতক্ষণ কি হই দুখ গরিল গো। সিয়ান বলে ঠাউর হতা বিলে সিয়ান। ঠাউর হতা, ঠাউরে হয়। আমার আমি গরিব। আমি হেরে বা, আমি ফালে ন ফারিব। মা বাবা সর সরি। তা গরিবার ইচ্ছে রে। আরো বড় দিক গরে কি রে, ইয়া, হন, মানে কে করে বেঞ্জে ফুত্তে ফোন গইজ্জে। ফোন গরি হত্তে, ভান্তে, এঞ্জা এঞ্জা, তুই আমায় দেই নেই, এই কি হদে, হই যিয়ই, মজিবরে হই যিয়ই, তোর বাপ মা অনে তোরে দুঃখ গইত্তে হদক ফালেইয়ন, এঞ্জা এঞ্জা গইজ্জন, তুই তারারে দলে দলে ফালাই বুঝই, এঞ্জা গরি, এঞ্জা গরি বুঝই। ভান্তে, তুই হই যানার ফর বেশ আরো বেশ অইয়ে দে হর। এই, সিয়ান শুনি না শুনি, মোত্তুন এত হারাপ লাগি। মুই হনে বলে বেশ অইয়ে দে আরো থাকি। মানে, ভালা দিলে মানে, মনে হারাপ গরি দিলে বত্তুন। মানে, সালে তো ধর্ম কথা হই ন ফারে। না, কি দে, সিয়ান আই, তোমাত্তুন বিবেচনা গরা ফরিব তো। তুমি জানি তোমার মা বাবা শ্বশুরি লই হারাপ ব্যবহার গরিলে, তোমার ফোয়ানে হুত্তুন তোমারে গম ব্যবহার গরিবা গাই। মিতেশ। এই যে নলা, ইয়ান ভান্তে হোদা নয় তো। এ বুদ্ধ হোদা। তে বুদ্ধ হোদা হদে ভান্তে, তে ভান্তে বেজা। তে যেন তে, মানে কি হদে, মা বাফুনে, কি হদে, গুরুগুনর আজুনানর যেদকে ব্যবহার গরন, গুরুগুনে সেদকে সিগন। ইয়ান লাগে এক নম্বর পদ্ধতি ইবে। তুমি গম ব্যবহার গরিলে, তোমার ফোয়ানে তোমার লগে গম ব্যবহার গরিবা। তুমি বজং ব্যবহার গরিলে, তোমার এতাত্তুন ওতাত্তুন বজং ব্যবহার, সিয়েন যে কি হদে, অজম গরি ফারে। কিন্তু ফোয়াগুনত্তুন বজং ব্যবহার আয়, সিয়েন অজম গরি ন ফারে মা বাফে দে। সিয়ান এক্করে হয়তো খুব কঠিন হজম গরনা। তে সিয়ান হিত্তে হজম গরে, কারণ তারা বেশ হোচ পান না। মা বাফে তো ফোসার হোচ পায় তো। হোচ পেয়ে মানে তো সিয়ান ব্যবহার হইলে সিয়ান হজম গরি ন ফারে দে। তে হই ন ও দে আছে, তে তো গরিব আছে। হই ন গরিব। তে যেন তে এই ফোসারে ধর্ম শিক্ষা দিতে গেলে এই প্রথম পদ্ধতি প্রয়োগ গরিবা। আর দ্বিতীয় পদ্ধতি অইলদে, তোমার ফোসাগুন যেক্কে ডাঁর অইয়ে অবাক্কই, সত্য মিথ্যা, পাপ পুণ্য, ভালা মন্দ যাচাই বাছাই গরি ফারিবাক্কই, এই সেক্কে তারা ধর্মতত্ত্ব শিক্ষা দেনা। ভগবান বুদ্ধ নিজর পরিবার আগর জন্ম দিয়ে জাতিস্বর জ্ঞান, স্বর্গ নরক সকল দিব্য চক্ষু জ্ঞান ন সাদিয়ে, এই কি হয়, মানুষ বাঁচি থাকতে ভালা মন্দ কত কর্ম করে, সব কর্ম স্মৃতি মনর ব্যাংকত জমা করে। মরি হাদিলে যে যিন ইদুক গরি বাতে সে অনুসারে জন্মগ্রহণ করে। মরি হাদিলে কর্মবই আমারে জাতি, আয়ু, ভোগ এই তিন জিনিস ধারণ করে। জাতি মানে জন্ম, হুদু জন্ম লইবো মুই। আয়ু, সিধু জন্ম লইলে হবছর বাঁচিবো মুই। ভোগ, মা হুদু যে ফোসা তুই চিনি পায়। মা বাবার ভোগ সব ফোসার ভোগ সম্পত্তি। এই জন্য ভগবান বুদ্ধ হদে, আমি আগর জন্ম যে যে কর্ম ইদুক গরি মইজ্জে, তে সে অনুসারে জন্ম লইয়্যি। এই মা বাফুন লগে আমার আগর জন্ম কর্মফল, তারার ধন সম্পদ আমার আগর জন্ম কর্মফল। এই ইয়ান জানি জুনি বুঝি বুঝাই, যে ফোসায় তা মা বাফে যা দি ফারন হুশি গরি থায়, কৃতজ্ঞ থায়, সুবোধ্য থায়, নিরহংকারী থায়, সে ফোসায় দে সুখ পায়, সুখ পায়, সুখ পায়। আর যে বোঝায় এই মা বোন মোর আগর জন্মর কর্মফল, ধারা ধারণ আগর জন্ম ন জানে, ন বুঝি। সেই কারণে তার মা বাপে যা দিবার খুশি ন অইনে বেজার অয়, কৃতঘ্ন অয়, অকৃতজ্ঞ অয়, সুবোধ্য ন অয়, অবাধ্য অয়, নিরহং অয়, অহংকারী অয়, সে বোঝায় দুখ পায়, দুখ পায়। কেঁরি দুখ পায়? এই কি হইতে খাগড়াছড়ি হবং বুইজ্জাত, এগ্গো কি হইতে ইয়া, এই এগ্গো বসি হত্তে, ভান্তে, আমার ফোয়ারে লেখাপড়া আছে এলং, কি হইতে এমএ পাস গরেলং। কিন্তু দুঃখর বিষয়, চাকরি ধরি দি ন ফারলং। চাকরি ন ফাই বেকার থাই, আমাত্তে অত বেকার ভাতা চাই। বেকার ভাতা দি ফারলে খুশি, দি ন ফারলে বেজার। বেজার অইলে বুলে কি অয়? হে? টেঙা দি ন ফারিবা, হিতে ফুদেইয়ো। ভান্তে, এত দুঃখ কইত্তে গরি ফালেলং, লেখাপড়া শিখেলং, এমএ পাস গরেলং। ইয়েনত্তে দুঃখে তে মানে ধন্যবাদ দিবো। টেঙারও উদের আমার কথা, টেঙা হিতে ফুদেইয়ে বুলে। হে? সে মাইনষর বক্তব্য অইলদে বুলে, হইবো, ফলনা বো মত্তুন ঢাল, লেখা ন ফারে, তার বাপ মায়ে তারে এগ্গো বড় বুদ্ধি চাকরি ধরি দন। তুই বড় বুদ্ধি দো। হে? তার বাপ মায়ে বুলে, ও ফুত, আমাত্তু বড় বুদ্ধি নেই, আমাত্তু এডে চিকন বুদ্ধি। এই চিকন বুদ্ধির চাকরি পেতে তাতে লিখিত পরীক্ষা পাস গরা ফরিবো, মৌখিক পরীক্ষা পাস গরা ফরিবো। লিখিত পরীক্ষা মৌখিক পাস গরা, তাতে বই ফর, ফর, for, for, for. বই ফরতে ফরতে এমএ পাস গরিলং, চাকরি ধরে বই ফরি ন ফারিম, তুই বড় বুদ্ধি দো। তে কে তা বড় বুদ্ধি দরকার। তে চিকন বুদ্ধি মা বাপরে দিচ্ছে। আর বড় বুদ্ধি বুলে চাকমা ন আগন। তে সিধু কেমন অইছে? তা চিকন বুদ্ধি মা বাপরে তারে ডাকি ডাকি আনি ন দে। ও ফলনা, আমায় দো, আমায় দো, আমায় দো অয়। তা তো মনে মনে ইচ্ছে। একে তা দুজন দেন দেখে, তা বাপ মারে দুষ দে। সারা জিন্দেগি নেবো বড় বুদ্ধি, বড় বুদ্ধি হই তে ফেবনি। নেই বুদ্ধি দিবে তারে। তে জানে তা বাপ মা হতা দুরি দো। রেতে দিনে বুড়ি দো। রেতে দিনে বুড়ি দো। মানে খাগড়াছড়ি চাকরি ন ফেলেও, মানে ঢাকা চিটাগত ফেতো। খাগড়াছড়ি তো চাকরি ফাই মেধার জোরে। বাংলাদেশ যক্কানি দেখি উদে ইয়া দুর্নীতি গরে সব প্রতিষ্ঠান আগে আই, সিনু সবচেয়ে দুর্নীতি অয় দে খাগড়াছড়ি জেলা পরিষদত। সেন শ্রেষ্ঠ দুর্নীতিগ্রস্ত ইয়া প্রতিষ্ঠানত এজো যে মেধার দাম আগে। এই মাতৃ পরীক্ষাত যদিও কি উদে 20,000, 25,000, 26,000 টেকা লন নাই। যিউন কিন্তু ইয়া, 26,000 টেকা লন, যিউন কি উদে first, second, third থান, সিউন যে মাকানা চাকরি পান। যে মেধার দাম আগে, মেধা আছে, মানে ফরিলে ফারে, সেনলা কি উদে, যিদু যায় সিদু কি উদে তে, সে কি উদে, ইয়ে, মেধার দাম ফাই দে। এই যে মই ফোয়া, ফরো, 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 ফরো। এতে দিনে ফরো। লেখা ন ফরে ধরলে, লেখা ফরে এতে দিনে ফরো। তুমি ন দেহো বাঙাল ফোয়াউন হেরি ফরন। বাঙাল ফোয়াউন যে হেরি ফরন। চাকমা ফোয়াউন যে হেরি ফরিলে, তারাই যে ফারন। ফরিলে ফারে। মুকুর। এই যে ফরো, ফরো, ফরো। যিয়ত দেয় সিয়ত টিপতাই ফরা। এই যে কি উদে, এই কি উদে ইয়া, তে সে খাগড়াছড়ি চাকমা ফোয়াই, তা বাপ মা হতা ন ধরে। ফরলে ন ফরে। তে চাকরি ফাইবো নি? ন ফাইবো তো। চাকরি ন ফাইলে অবস্থা কি অইবো? এই 25 বছর, 30 বছর, 35 বছর, 40 বছর ফার অইলে মাইনষর চিন্তার মোড় ঘুরে। 40-র আগে যাইন্যো বল ফরিতো চাত, ফুক গরি বুঝিবো, সৎ সৎ নিজে টানিবো ফেলো, হাক্কে ফেলো বল উদি। 40-র বল ফইজ্জে অইলে রে, ঘন্টা দিয়ে দিবো, তে সুন্দর গরি ফরি দিলে বল ন দিয়া। এই যে 40 ফার অইলে মাইনষর চিন্তার মোড় ঘুরি দি। মুই বুড়ো অইলে মরে হনে ফালাইবো। হিসিচ্ছা মং লইবো, চাকরি বাকরি নেই, তে তা মুক্করে কি হাইবো? তে বনভান্তে হইলে তা মুক্করে তো হতা হাইবো। বনভান্তে হদ্দে নি, মুখ লনি লই, মুক্করে ঠিক মতো ভাত খাওয়া দি ন ফারিলে, মুক্ক বিলে গফে দে বিলে নি। হাবি ন ফারিবি, তোম্মারে হিতে লইয়্যে, ইয়া তোম্মারে লইবো আরো। এই যে কি হদে, মা হতা ন ধরিলে, এই যে জিনি জিনি দুখ ফাদি দে, সোজা দে সে দুখ ফা। তে যেনল্লাই বুদ্ধ যিয়েন হইয়্যে, এই মহাপুরুষ আমার আগর জন্মর কর্মফল, তারা তো আমার কারণ, মানি লও। মা বাপ্পুনো ফোয়াছাগুনো কর্মফল, আগর জন্মর কর্মফল, ফোয়াছাগুনো মা বাপ্পুনো আগর জন্মর কর্মফল। বেগ্গুনো মা বাপ্পুনো, ইয়ে, ফোয়াছা, তার আগর জন্মর কর্মর যোগ থাই। ন্যাং মুগো কি উদে, ইয়া, আগর জন্মর কর্মর যোগ থাই। আগর জন্মর কর্মর যোগ ন থাইলে ন্যাং মুগ ন অয়। যিয়ে মনে যিয়ে লই ফারে, লই চাগই, ও লবে। ফথর লামিলে বেড়া দিয়ে মিলেবো। বউত হইলে এগ্গো ন হাদে। হতা লয় বেহরা দিয়ে মরদ ফোয়া, জামাই তলে এগ্গুন ন দে, তো থগি চাগই। অসাইন্যা থগি চাগই। মিলি নুয়ারে। হর্ম যোগ তেলে গাই গাই সে লুই লুই। খোলা ইয়ে জিনে যে আই, কি হয়? আগরতলা জিনে যে। মরে এগ্গুয়া বজি হদ্দে, ভান্তে, গেল্লে বছর ইয়া আমার দাদাত্তে আই 50 মিলে মাইত্রে বউ আনি দিলং এ হর। হুদ্দুন? আমার ঘর তো উত্তর ত্রিপুরা, মনুগাং, তিলকপাড়া। সে তিলকপাড়া কি উদে, কি উদে ফুগেদি, 10-12 মাইল ফুগেদি, মানিকপুর। এই সে মিলে মাইত্রিরে, দাদা যেক্কে গাবুর এলো, বউ জিয়ে গই। তে মিলে মাইত্রি লই ফিছার গইজ্জে। জামাইবো কি গরে? বেকার। চাকরি বাকরি নেই। তার উঅরে এলে মদ খায়। মন বলে ফ্রেট গইজ্জে। সে মদ ফালার হনা লদো। আহই হায়, তোরে আহই গরি বসা আইচ্ছো। আর তুই ন ললে, হেই, ললে ন ললে, বুঝছি মুই। মদ ফালাইও যা, মাইত্রিরে বউ জিয়ে গই, হারারে বউ ন চেলো আর। তে এসে ফাতে ফাতে রই জিয়ে গই। তে নন্দ ভান্তে লুঙ্গি গই। এই তা ফুনে ফুনে ঘুরতে ঘুরতে মদ খানা ভরি ফেললে গই। ব্যবসার মনোযোগ দি, টেঁয়া বুঝি এসে তুই। তে মাইত্রি, তে যা মদ ফালা বউ জিয়ে গই তারেও, আর হেও বউ ন চেলাগার। তে এসে ফাতে রই জিয়ে গই। তে কি দে ইয়া, কি হয়, তা বেইগুন গাবুর অলাক, বউ আনি দিল। বনুন গাবুর অলাক, বউ দিল, যা সংসার লই তে অলাক, তা ঘরর বুড়ো বাপ মা বিলে এলাক, এক সময় বুড়ো বাপ মা মরি গেলাক গই। মরি যানার ফরে যে বেলে ঠিক এলো, বেইন্যে হর অইবো, বানানিবো, হেবো, দু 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 দু, ইস্কুলত যাইবো, বেড়া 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 গত্তে গত্তে লেটা অয়, বেইল্লে ঘরত এলে, বানানিবো, হেবো, বুদুম গরি ফরিবো, এক কুলে যাই হর অয়। রেইত্তো যায় ঘুমত, দিন্নো যায় কি দে ইস্কুলত। যে, মানে, তা বাপ মা মরি যানা, যে বেলে ঠিক তে তলদে সংসার ইয়ান চললে, তার দিনও হাঁটতে। যখন পেনশন জিয়ে গই, আনুদর অইয়ে। বেইন্যে ফররে বারানি নাই, হে হাই বেড়া দে, বেড়া দে, বেড়া দে, বেড়া দে। হদক বেড়াইবো। আলসি গরে ফরা। বেইল্লে অলে বারানি অলে যখন হেবো ঘুমত ফরিবো। হইলে যা ঘুম যাইবো ইয়ো দুনে। রেইত্তো আনুদর, দিন্নো আনুদর। তে বিলে গম ন লাইনে, মদ ফালারে ফোয়া দিয়ে দে। অ ফলনা, তুই তো গাবুর থাকতে মরে গিয়ে দে বসি অইছে। এসে লবে দে না? লম্মে দে। গিয়ে দে। দাদা লই মিলে মাইত্রি, তারা তারা হতা হতা আধা গরে দে, ঠিকঠাক গরি গইজ্জন। গেল্লা বছরে আনি দিলং হর ভান্তে। যদি মিলে মাইত্রি দাদা তে বউ। মদ ফালা লই মাইত্রি যত লবার পূর্ব জন্মর কর্মযোগ আগে। সে চাংমা মানে বর্মার হলম, বর্মার হলম নয়। কর্ম হলম, পূর্ব কর্মযোগ থাকে যিনি। এই যে মদ ফালা লই মিলে মাইত্রি, তে কিন্তু বুড়ো অলে অলে ইয়ো, তারা লাক পাবি, হবা পাবি নয়। তে আইতে যথাসময় হিতে নয়। আগর জন্মত তারা আই আতে বসি গই, কাউতাতে বসি হিতে নয়। আগর জন্মত তারা এতে বসিলে বাউলি দন, উতে বসিলে বাউলি দন। এই যে ফাবর ফলে, কর্ম ফলে, তে যথাসময় তারা যতন নয়। তে হকে যতন অইয়ে গই, বিলে বিলে বেল দিতে দিব তে। এই যে লাগি উদে, নেং মুখখানো, সিয়ান পূর্ব জন্মর কর্মর যোগ থাই যিয়ান। সেনাল্লা মুই হঙে, যে যে নেক মুখ পেয়ে, তি বিলে হুজি গরি থাকো। যে যে ফোসা বেইবুন পেয়ে, তি বিলে হুজি গরি থাকো। যে যে আইঞ্জাং, কি হদে ফোসা পেয়ে, সিনে হুজি গরি থাকো। যে যে আইঞ্জাং কি হদে মা বাপ পেয়ে, তে হুজি গরি থাকো। হুজি গরি থাকলে শান্তি। তে মা বাপ, ফোয়াঝি, বেইবুন তো বদলে ন ফারে। নেক মুখ তো বদলে ফারে। যিয়ান বদলে ফারে, সিয়ান বদলে লাগে সহজ ন। ইতে সহজ নয় হর, ইয়াত, রামাত্তি উগুরেদি হারিকং। সিধে ইয়া, বনো জামাইয়ে, তা শালাবুতে বিলে বউ তোয়াই দে। বউ তোয়াইতে তোয়াইতে পার্শ্ববর্তী আদামত, দিগ্গো কি উদে, ইয়া, মানে, শালা বউ এগ্গো সুপিয়ে গই। হেইয়ে গদনে, তদনে, সবচেয়ে তার মনত ফরে দে তার নীতিবু। কিন্তু এক্কান ত্রুটি আগে। তা শালা বউ যেম্বা হালা, শালা মুখ সিত্তু বেশ হালা। তে লদো ন চায়, তা শালা বউ। তা শ্বশুরে হইয়ে যে আনি দি। হ্যাঁ, আনি দি। তে এই গো মিলে বউ অইয়ে। 6-7 বছর অইয়ে মিলে বউ। তে জমসুগো শ্রমণ অইয়ে গই। শ্রমণ অই ফাইজ্জে গই, হাবর ন ফেলাই যার। হে, তে তে সে হাবর ন ফেলাই, তে বাদে কি অইয়্যে দে, তা মা, বাপ, বেই, বোন, শালা, শালি, তা মক্কুল, তা জিবে হউক বলে ডাকি জিয়ন নয়, ন ফেলাই। তে থ বলে 2 বছর বাজি রইয়্যে। হালাবি দে। হালাবি দে কি দে, তা যে 2 বছর বাজি রইয়্যে। হে ন ফেলাই। তে রাগ উঠ্যে হালাবিত্তুন। তুই যে মরে ত্যাগ গইজ্জস, মুই তোরে ত্যাগ গরিম। মুই কি দে থ বাবার ঘরত ন থাইম আর, যাইমগই। তে নিজর বাবার ঘরত ন যায়, রাঙামাটি যাইনে কুটির শিল্প চাকরি লই যাবে। চাকরি লই। তে এক্কান বলে কি দে ইয়া, মানে কি দে ইয়া, তা জিবরে আই হনো লেখাপড়া শিখাইয়্যে, তে এক্কান চিগন চাকরি ধরে দি। তে যে দলে দালে হার। উনি থা উজ্জিয়া, বেড়াতে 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 ওই হাজলং হিরাচর মেদিনীপুর সিধু লুঙ্গি গই। থাকতে থাকতে সিধু রাঙাবিরে সুপিয়ে গই। রাঙাবি বলে মিলে মাইত্তর। তে মাতিছিল তারা যেতা বাদে হেরে হেতারা ফারাক অই গেল। হেইচ্চে যায়, হিল্লে যায়, বুঝে যায়, হতে হতে, হতাবার্তা হতে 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 যেরেদি রাঙাবিও থা উজ্জিরে হোঁচ পায়, থা উজ্জিও রাঙাবিরে হোঁচ পায়। তে ফুরবা অই। তারা নেক থাইলেও নেক নেই, তারা মুখ থাইলেও মুখ নেই। আসলে ললি অই নেই। ফারিবো তো। তে থা উজ্জি রাঙামাটি লামি আইচ্চে, ফোন গইজ্জে, "হ্যালো, মুই হাবর ফেইলং, আই।" তে রাঙাবি আইচ্চে। তে সিত্তুন বলে রাঙামাটি এত লাক পাবি অনে, ঢাকা চিটং হুদু হুদু বেরে বেরে রইয়ন নি। হবর অইয়ন কি উদে, মেদিনীপুর হুইল্লে উনে। এই, তুই বান্তেরে হাবর ফেলাই দিলে দে, দে লই চাগই। তুই যদি সিগল যদি অই, আমি তোরে চাকরি মাতি চাই ফেলাই দিবো, হেই দিবো। তে সিয়ান যহন শুইন্যে, রাঙাবি সিদত ফুত্তি। ইক্কে যেনি তোরে লঙ্গে অয়, তে হেরি হেবো। এক্কান মাইত্তির চাকরি সিয়ান আরাইলে, তে ভাত ন হাইনে মরিবো। এই, তত্তুনো চাকরি নেই, ধন সম্পত্তিও নেই। রাঙাবি বেক হিসাব নিকাশ গরি অঙ্ক গরি সাদি। না, মোর লনা সম্ভব ন অইবো। মুই যাঙগই লই। সেরে গরি ফেলাই দিয়ে গই রাঙাবি। তে রাঙাবি আজাই, ইয়ো দে চাকরি আনে ফেলাই, ইয়া, হাবর আনে ফেলাই দি। ইক্কে রাঙাবি ফেলাই দিলে, তে ইক্কে হুদু যাইবো? তে ও হালাবিরে কি বলে হবা দিছি। মুই দো আইয়্যা আইয়্যা হাবর ফেইল্লুম, তে তই দো এমনে নাহি। না, নয় যা। জিবরে যেক্কে ফরাইবার রাখতত, সেক্কে ঠাউরি অইচ্চই। মুই দুঃখ অইতে গরি মজিবরে লেখাপড়া শিখাইয়্যুম, মজিবে চাকরি গরে, এক্কে দলে হাঙর। নয় যার। সে হালাবি দিয়ে জিন হইল। আর অদে অদে, আর ঠাউরি গই। তে হুদু লাক ফেইবো সে থাইজ্জে, এই কি উদে, সুলং বাজার কি উদে ফুয়েদি, বিজে, জুরছড়ি যাতে বিজে সিং নামে এক্কান কি উদে, আর্মি ক্যাম্প লাক পাই। সে আর্মি ক্যাম্পত ফুগে উত্তরে গরিনে, সে কি দে, উচিত কীর্তি বান্তের মূল্য ভালো আদাম। এই যে মুই ফাঁও জিয়ুম। এই যে চাক্কর মাছ আছে, চাক্কর মাছ গাছ আছে রে, এই যে তো লাক ফেইবো দে সে থাইজ্জে রে। খুব বেচারা খুব হষ্ট গরি আগে অই গেছি তো। তে কি উদে ইয়া, হালাবিরে মনে ন গরিনে, হাবরান লইয়ে গই। হাবরান গুতে গুতে রাঙাবিরে সুপিয়ে গই। রাঙাবি যায়, হাবরান ফেললিয়ে। একে সে দেন কি উদে, রাঙাবি ফেলাই দিয়ে গই, হালাবি করে তো চেনো হয়। আর জীবন বদলে পারে, নেক মুখ নাই। সিয়ানও সহজ নয়, বহুত গতর মতন আগে। এই যেনতে মুই হঙে, যে যে আইয়্যাং নেক মুখ ফেইয়্যে, যে যে আইয়্যাং বেইবুন ফেইয়্যে, যে যে আইয়্যাং ফোসা ফেইয়্যে, যে যে মা বাপ ফেইয়্যে, তুই হুশি গরি থাকো। আর তুই কর্মফল ঘুরিবে, তুই পাবে। পূজ্য, ইয়া কি দে, ইয়া, মসজিদ যাবো, সানগীতি বান্তে হদিনি। হনো ফোসাত্তুন বিলে মা বাপ মনত ন ফরে। এই, মিস্ত্রি তো ফোসা নেই হইলে, আহ, বাবা জানি থিয়ে নয়, ইয়ে নয় তো। থিয়ে নয়, ইয়ে নয়, ফুনে হত তারা আরামে থান। থিয়ে নয়, ইয়ে নয়, ফুনে, আহ, বাবা জানি ডিসি হতো। ডিসি ফুনে হইলে, আহ, বাবা জানি বিভাগীয় কমিশনার হতো। কমিশনার ফুনে হইলে, আহ, বাবা জানি সচিব হতো। সচিব ফুনে হইলে, আহ, বাবা জানি মিনিস্টার হতো। মিনিস্টার হইলে, আহ, বাবা জানি কি হতো, প্রাইম মিনিস্টার হতো। হনো ফোসাত্তে মা বাপ ন ফরে। মনে ন ফরে দে বিলে দে। তে সিয়ান হইলে ওই, মতো পুচু করে দুধ উঠতে। মত্তুন কি দে, করে থাকতে, বাবারে মনে ন ফরে দে এক্কান। বহুত কিছু মনে ন ফরে, ন ফরে, এক্কান মনে ন ফরে, সবচেয়ে হলো দে। তে ছাত্তু উড়ে নি, কি দে, বোতামুন। এনে তলাত্তুন দে দলে দে বোতাম অদে অদে ছড়ায়। কিন্তু ছাদ হলা সর ন গরে দে। এই যে মধ্যে সে হতা কেমন করে? অতে অতে দূরে দূরে সব দিবো মনে হয় মতো এক্কেবারে। না। তে অপমানিত বোধ গরিবো। রোক, তে সারি উরে। কলরাসন ন গরে দে। বেকা বেকা তে। তে বান্দে উনি ওই, বনভান্তের এক্কা মনে ন ফরে মতো। কি? ওই যে না, বারা জোয়ার ফরে দে। এই যে মনে ফরে বনভান্তেরে। তে মুই মনে হঙে, মুই গুরু থাকলে গই, মুই এনে গরম ন গরিম। মুই মৈত্রী লই শাসন গরিম। এই, যখন গুরু ঠাকুর অইলুম, তে মৈত্রী লই শাসন গইত্তো জানে যে, যিউন তো পণ্ডিত, তারারে এক্কা এক্কা হইলে বুঝন, তারা হিচ্ছু হই ন ফাইজ্জে। আর যিউন মূর্খ, তারারে বুকে থাবা বুঝা ফরে। তে যখন মুই জোয়ার ফারিম, মসজিদ ন ফরে নয় তোরা। ইয়া, বান্দে হত্তে আছি, ইয়া নয় গরিবো যে। কারণ তারা হর, তারা গুরু ধর্ম মৈত্রী ফরায়ণ দে। দুই তো পুজোঙে কেউ না, হম নয় কি উদে। মৈত্রী শিষ্য সাধন গইত্তো জানে যে। তে এক্কে বুঝো না, তে আদৌ দে বনভান্তে সাধন ঠিক এলো। গরমত গরম, ঠান্ডাত ঠান্ডা। সাধন ঠিক এলো। এক্কে তে বুঝো, তে বনভান্তে ঠিক এলো। সাধন দে। এই বনভান্তের এক্কা মনে ন ফরে, মগ গিরি বাপে এক্কা মনে ন ফরে। এক্কে ভুক্তভোগী তে, তে অতে অতে মসজিদ তো মনে ন ফরে দে। অতে অতে বুলে হতা হতা আব্বা জমু দি আই। এক্কানে বুলে এগ্গো বান্দে এগ্গো সহ্য হতে আই। এক্কান কি দি ইয়ে লই বুলে ঠাসা মারছে বুলে হাদি লই খলল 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 দিবার মনে হয়। হতা হতা তো বাজে বুলে। উন্নি থাইও, তারা দেশ না দিবার দে। থাইও ন মরে। ওই মুখ বাজা করেছে না, মরে খলল দিবার মনে হয় তাতে। আর অতে অতে ওই। মুই তো কি দে ইয়া, রুমত। মুই সহজে কি দে লাইট ন জ্বালাং। এই বিছরে বাছারাই উরং। অতে অতে সিবরানি উল্লি উরি উলো। তে মসজিদ জুড়ে দেলে হন, বান্দে, সিবরা উল্লি অইয়ে দে। ওলে দেখো। তাই দেখো হন, হন উল্লি উল্লি। তারা হন উল্লি উল্লি হন, হন মানে। তুই হন হন থাক। তে মসজিদ জুড়ে নাই। মত্তুন স্মার্ট। তে তারা যে তারাত্তুন স্মার্ট হওয়া। মুই তো ফাঁকত যাদে, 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 মোবাইলত কি আগে কি নেই, কত, কত, কত দেখা জানো। ইবানে এই সিটে দুই কে সিগং। আরো ফাঁকত যাদে, যাদে, চিনি বেক ফুরি বেলাং ওই। মানে, মো ফোনানি, মানে কি দে কম্পিউটার হ, ফোন হ আই। মানে কি দে, শতকরা 5% মুই ব্যবহার গরি ন ফারং। মানে যা সুবিধা আগে বেক্কানি যায়, নষ্ট অই যায় দে বানা, মো ফোনানি। হারন মুই সময় ন ফাঙে, নাগর মারতে মারতে। তে মসজিদে গেলে বেক্কানি জানন। তারা যেত্তুন স্মার্ট, তারা যে তারাত্তুন স্মার্ট হওয়া। তারা সাহায্য আছে, তারা ফোন ন করিব। সে কথা বুঝিব। এই মিতেশ, তুমি যত স্মার্ট, লেখাপড়া কি কম্পিউটার, তোমারত্তুন স্মার্ট হওয়া। তুই তো কি দে ইয়া, কি দে ইয়া, কি হয়? ভার্সিটি ভর্তি ন অইতে কম্পিউটার ফেইয়্যে? না রে, ভান্তে। হ্যাঁ। আর আগে ফেইয়্যে। সিয়ান তুই ফেইয়্যে। না, তাই কি দে, থাকবো, তাই সিধু বাদ জানিব দে। কারণ কি দে, তে অবয় মাইব, অবয় থাকবো তো দিব, তুই থাকবো তো ন দে কয়, অবয় তুই নি। অবয় থয় দে, থয় করতে কাতে কাতে, তে তত্তুবে জানিব। ইগো লাগবে দে, ইয়া, সে ফোন নাই। মানে কি দে, তে নিজে, মানে কি দে, ইয়া, এই ইন্টারনেট ডাউনলোড গরি গরি সে, মানে সে ভেকরে তে সাই দি যিনি। হাবি দে, তে ডাউনলোড গরি সাই। তে আমি দে, হুদু শিখুন। হুইতে দে, হুইতে দে, বলে শিখে দে। হারাতে ন যে বলা, হুইতে দে, হুইতে শিখে দে। মিতেশে বউ আই। থাকতো মাঝে শেষ, সদ কথা, তে জানিব। এই যে নতে আই। মানে, তুমি যত, ইয়া, ওই সানু ভান্তে হঙে, মুই হঙে বো। সানু ভান্তে মত্তুন স্মার্ট, কম্পিউটার হ, ফোন হ, মানে, মুই তার ধর্মগুরু। তে অলদে মোর কি দে IT গুরু। মোর ফোন ইয়ান যে কোনো অসুবিধা হলে, মুই থাই দি যাইবা। সিনে সে ঠিক গরি দিবা, ঠিক গরি দিবা এতে। তে কিন্তু মোর বয়স 60 বছর চলের, তার বয়স 42 বছর, যে 19-20। তে যে কি দে, ইয়ে হলে ইয়ো, এই যে, তে এক ক্ষেত্রে, তে মোর কাছে দুর্বল তে। কি? এনে তে মত্তুন যে গম গম চিন্তা গরে, গম গম উদ্যোগ গ্রহণ গরে। কিন্তু সেই সিদ্ধান্তহানত তে স্থির থাই ন ফারে। সে হাক্কা বদলায়। আরকান, আরকান ধরে গই। হনো সিদ্ধান্ত তে বাস্তবায়ন গরি ন ফারে সেনল্লাই। তে মুই কিন্তু হম চিন্তা গরং, মুই যিয়ান চিন্তা গরং, যিয়ান গরিম হং, মুই সিয়ান দূরে হামারে, হামারে, তে মুই সিয়ান ন চাং। তে মুই বুঝি ফারাং গই, তে বুঝি ন ফারে গই। এই সিয়ান বয়সর পার্থক্য আগেদে। তে 42 বছর, মুই 60 বছর। মোর বয়স 60 বছর, তার বয়স 42 বছর। এই তার ধৈর্য ন থানার কারণে তার কি গরে, তার মানে তে সফলতা ন ফায়। যে এক্কান বেক্কম আগে, মিতেশ। বাপ্পরে, তা তো, বিনয় বাবু তো বেশ বুঝোয়। কিন্তু তবু বুঝিলেও হয়। কিন্তু যে তার যেত ধৈর্য, আর যেত তার তো আহি ওই, তে যেত বুঝিয়ে, তুই তো সে তোমার ন বুঝিবি। এক্কান ই হলে, এই, থুত! ইয়ান বদলাবে, নিজে বুঝিব দে, এই যে জানি। এই সে বেক্কম থাকে, যে গুরু ঠাকুর মানা গরে দে। এই তুমি গুরু ঠাকুর মানিবা। এসলে মজুরি হঙে ঘরত তেলে মা বাপ আজু নানু শৌর শৌরি। ইস্কুলত গেলে মাইত্তর। ওই কি উদে, চাকরি অইলে বস। ওই যে বস। ঠাকুর অইলে গুরু ঠাকুর। যিয়ত যে আছে বস মানিবে। বস মানিলে শান্তি অইবা, বস ন মানিলে মানে অশান্তি অইবা। নয় সে বসে তোমার প্রতি পদে পদে তোমার কি অইবো দে, সুবিধাত্তু বঞ্চিত গরিবো। ইয়ান হতা যাক দে না। এই, ইয়ান গুরু ঠাকুরর হতা যাক দে, ওই যে বসর হতা যাক দে, ইস্কুলর মাইত্তরর হতা যাক দে। ঘরত যে মা বাপ্পুনে ফোয়াছারে এত হোচ ফান, সে মা বাপ্পুনরে রাগ দিলে বরাদ্দ আটকে রাখি দনে, ন দনে, ঠিক মতো ন দনে। তা হন্না দিবো আর? এই যে বস ন মানিলে, পাওত্তুন উগরে দে মিতে। তে, এই সেনল্লাই, মানে, মুই হঙে, মানে, কি অইবো দে, এই, তুমি বস মানিবা, মা বাপ, শৌর, কি অইবো দে, মাইত্তর ধর্ম বস মানিবা, বস মানিবা। তাহলে বস মানিলে, মানে, কি অইবো দে, এই, যেমন ধরা যোগায়, তুমি যদি তোমার মা বাপ, শৌর বুদ্ধি এনে ধরো দে হয়, তারা হে ন ফেলাইও, কি অইবো দে, অর্থনৈতিক দুর্বল অইয়ো, যে তোমার স্টাইল তারা চেষ্টা গরিবো। তুমি তারা হতা ন মানিলে তো, তারা কয়, "ও, এই কিন্তু ফোয়া বই আমার হতা ন মানর। এই, বেক্কুন তালিলে তো লাভ নেই।" ঠিক আছে, সে চিন্তা নেবো গই। তারা জানে, মানে তো, এই, তারা দিবাক চাইবে দে। এই যে বস মানিলে যে সুবিধা আগে দে। তে আগেও, আমার তো যে বরাবর বেক্কুনে আত জোর গরো হন। ময়্যং ভন্তে সংঘো ইদং মে দানং ইদং মে পুণ্যং আসবক্খয়ং বহং হোতু, সব্ব দুক্খা বিনস্সন্তু, নিব্বানস্সা পচ্চয়ো হোতু। ভন্তে সংঘো, ইচ্ছে আমার বুদ্ধ মূর্তি দান, শিবলি মূর্তি দান, উপবুদ্ধ মূর্তি দান, সংঘ দান, অষ্ট পরিষ্কার দান, পিণ্ড দান, পরিত্রাণ শুননা, ধর্ম হতা শুননার পুণ্যর বলে পৃথিবীত বেক ফরান বলাউন সুখী অদোক। এই সাগালার চাংমা, মগ, তিবিরা, বাঙাল, হিন্দু, মুসলমান, বড়ুয়া, সান্নাল, তংচঙ্গা, গারো, মণিপুরী, খাসিয়া, বেক্কুনে সুগে থাকোদোক। এই পুণ্যর বলে আমার মরি যিয়া গেইতিউনে দুগো জাগাত তেলে সুগো জাগাত যাদোক, সুগো জাগাত তেলে উত্তর উত্তর সুখ বৃদ্ধি হোক। এই পুণ্যর বলে আমারও জাতিমাদি ধর্মজ্ঞান, ধর্মচক্ষু উৎপন্ন হোক। এই পুণ্যর বলে আমার যা যা সৎ মনোবাসনা আগে, সিনি বেক্কানি জাতিমাদি পরিপূরণ হোক। এই পুণ্যর বলে আমার যার যে মাইন্যে আগে, সে মাইন্যেনিও বেক্কানি ছিঁড়ে যোক। এই পুণ্যর বলে আমার বেক্কুনর ফুয়া ঝি নাদিন পুদিন নিরোগী নিরোগী সুস্থ গরি থেনেতেই দলে দালে লেখাপড়া শিখিনাই, ধর্ম কর্ম গরিনাই, মানুষের মতো মানুষ অদোক। এই পুণ্যর বলে আমার বেক্কুনর রোগ ব্যাধি, আপদ বিপদ, অন্তরায় উপদ্রব, অভাব অনটন, রাহু দশা, ফারা দশা, শনি দশা, আপদ বলা, ফি বলা, দুঃস্বপ্ন, দুর্নিমিত্ত, বেক্কানি বশ অই যোক। এই পুণ্যর বলে আমার বেক্কুনর আয় উন্নতি বৃদ্ধি হোক, ইহকাল সুখময় হোক, পরকাল সুখময় হোক, কোনো এক জন্মত নির্বাণ লাভ হোক। সাধু, সাধু। সাধু। এইচ্ছের এই পুণ্যর দ্বারাই পৃথিবীর বেক ফরান বলাউন সুখী অদো। এইচ্ছের এই পুণ্যর দ্বারাই পৃথিবীর বেক ফরান বলাউন বেক দুগত্তুন সরান ফাদো। এইচ্ছের এই পুণ্যর দ্বারাই তোমার মরি যিয়া গেইতিউনে যিদুতি থাক্কই সাত, এই পুণ্য ফল লাভ গরিনে তারাও সুখী অদো। এইচ্ছের এই পুণ্যর দ্বারাই মুখরর জন্মদিন শুভ। এইচ্ছের এই পুণ্যর দ্বারাই মিতিচ্চাবর বউ বউ এই জাদিমাদি নিরোগী সুস্থ গরি থেনে দেই, দলে দালে লেখাপড়া সাইজ গরি নেই, জাদিমাদি সাগরি বারে বারে ফেনে বেই তিদো দো। এইচ্ছের এই পুণ্যর দ্বারাই তোমা বউ বউ ঝি জামাই নাদিন ফুদিন, মা বাপ, শঅর শরি, আজু নানু ইদু কৃতজ্ঞ অদো, সুভাইদ্য অদো, নিরহংকারী অদো, হদায় হদায় উদোদক বজদো। সাধু, সাধু, বেক্কুনে সুখী অ। মোর দেশনা ন ফুরেলো।